메인쿤 고양이는 위험있고 독특한 품종입니다. 그들은 튼튼한 체격, 촘촘한 귀, 추운 기후에 적응하는 데 도움이 되는 고급스러운 세미롱 모피코트로 유명한 가장 큰 길들여진 고양이 품종 중 하나입니다. 두껍고 덥수룩한 꼬리가 주목할 만한 특징입니다. 메인쿤은 다정한 성격을 지닌 친근하고 사교적인 고양이입니다. 그들은 종종 인간 가족과 강한 유대관계를 형성하며 온화한 거인으로 알려져 있습니다. 크기에도 불구하고 일반적으로 우아하고 민첩합니다. 이 고양이들은 매우 지능적이며 대화형 놀이와 정신적 자극을 즐깁니다. 그들은 발성으로 유명하지만 그들의 목소리는 일반적으로 다른 품종에 비해 더 부드럽고 선율적입니다. 요약하자면 메인쿤 고양이는 크기, 친근한 성격, 눈에 띄는 외모로 인해 사랑을 받고 있으며 크기, 지능, 애정의 조합을 높이 평가하는 가족과 개인에게 훌륭한 동반자가 됩니다.